సో ఫ్రెండ్స్ ఇప్పుడు మాత్రం మీరు డెమోలు చూసారు ఫ్రెండ్స్. ఇక్కడ మాత్రం బ్యాక్గ్రౌండ్ మాత్రం ఎలా కలర్ చేంజ్ చేసుకోవాలి ఫ్రెండ్స్, ఎలా ఎడిటింగ్ చేసుకోవాలని నేను క్లియర్గా చెప్తాను ఫ్రెండ్స్. మీరు ఏ విధంగా చేసుకోవాలంటే మీ దగ్గర లైట్ రూమ్ అనే అప్లికేషన్ మాత్రం ఉండాలి ఫ్రెండ్స్. లైట్ రూమ్లో ఓపెన్ చేసుకున్న తర్వాత ఇంటర్ఫేస్ అనేది ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ప్లీజ్ ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ ఒక లైక్ చేసుకోండి ఫ్రెండ్స్. మీరు మాత్రం ఫుల్గా చూస్తే మీకు అయితే అర్థమవుతుంది ఫ్రెండ్స్. ఇలా మధ్యలో ఉన్న ప్లస్ ఐకాన్ మీద క్లిక్ చేసుకోండి. క్లిక్ చేసుకున్న తర్వాత ఫ్రెండ్స్ ఆటోమేటిక్గా అయితే మీకు ఫోటో మాత్రం అయితే మీరు ఇంపోర్ట్ చేసుకోండి ఫ్రెండ్స్. ఫోటో మాత్రం ఇంపోర్ట్ చేసుకున్నాను ఫ్రెండ్స్. ఈ ఫోటోని మాత్రం మీరు ఇంపోర్ట్ చేసుకున్న తర్వాత ఫ్రెండ్స్ ఈ ఫోటో ఈ విధంగా అయితే వస్తుంది ఫ్రెండ్స్. కింద మాత్రం మనకైతే టూల్స్ అయితే వస్తాయి ఫ్రెండ్స్. మీరు మాత్రం జాగ్రత్తగా వింటేనే మీకైతే ఎడిటింగ్ అనేది చాలా అంటే చాలా బాగా వస్తుంది ఫ్రెండ్స్. మీరు ఇప్పుడు ఏం చేసుకోవాలంటే ఇక్కడ మనకు కలర్ అనే ఆప్షన్ ఉంది ఫ్రెండ్స్. కలర్లోకి అయితే వెళ్ళండి ఫ్రెండ్స్. కలర్లోకి వెళ్ళిన తర్వాత కొంచెం టెంప్ని కొంచెం పెంచుకోండి ఫ్రెండ్స్. కొంచెం పెంచుకున్న తర్వాత టింట్ని కూడా కొంచెం పెంచుకోండి, కొంచెం అయితే పెంచుకోండి. ఇక్కడ విబ్రెన్స్ని కూడా కొంచెం పెంచుకోండి ఫ్రెండ్స్. కొంచెం పెంచుకొని సాచురేషన్ని కొంచెం తగ్గించుకోండి ఫ్రెండ్స్. ఇప్పుడు తగ్గించుకున్న తర్వాత మీరు ఇప్పుడు ఏం చేయాలంటే ఫ్రెండ్స్, ఇక్కడ మనకు మిక్స్ అనే ఆప్షన్ ఉంది ఫ్రెండ్స్. ఇక్కడ మనకు రైట్ సైడ్లో మిక్స్ ఉంది కదా, ఆ మిక్స్ మీద క్లిక్ చేసుకోండి ఫ్రెండ్స్. క్లిక్ చేసుకున్న తర్వాత ఇక్కడ మాత్రం జాగ్రత్తగా వినాలంటే ఇక్కడ మనకు గ్రీన్ సింబల్ ఉంది కదా, గ్రీన్ దాన్ని క్లిక్ చేసుకోండి. క్లిక్ చేసుకున్న తర్వాత ఫ్రెండ్స్ ఇక్కడ మనకు గ్రీన్ హ్యూ ఉంది కదా, దాన్ని టచ్ చేసుకుంటే మనకు గ్రీన్ కలర్ మాత్రం మారిపోతుంది ఫ్రెండ్స్. ఇక్కడ బ్యాక్ సైడ్లో మాత్రం మారిపోతుంది ఫ్రెండ్స్. చూసారు కదా, మనకు కలర్ అవసరం లేదు ఫ్రెండ్స్, ఎందుకంటే మనం మొత్తం బ్లాక్ చేయాలి కాబట్టి. ఇక్కడ సాచురేషన్లో మాత్రం 0 పెట్టుకోండి ఫ్రెండ్స్. 0 పెట్టుకొని ఎల్లో కూడా సేమ్ 0 పెట్టుకోండి. 0 పెట్టుకోండి ఫ్రెండ్స్. బ్లూ కూడా సేమ్ 0 పెట్టుకోండి సాచురేషన్ ఫ్రెండ్స్. ఇక్కడ మాత్రం ఎల్లో దీన్ని కూడా సేమ్ 0 పెట్టుకోండి ఫ్రెండ్స్. ఇలా పెట్టుకున్న తర్వాత ఫ్రెండ్స్ ఇక్కడ రెడ్ వచ్చేసి కొంచెం మంది సాచురేషన్ పెంచుకోండి ఫ్రెండ్స్. కొంచెం చూసారా ఫ్రెండ్స్, సింపుల్గా అయితే మనం తీసుకున్న ఫోటోకి ఆమె ఫోటో వరకు అయితే కలర్లోనే ఉంది ఫ్రెండ్స్. ఓన్లీ బ్యాక్గ్రౌండ్ వరకు అయితే చేంజ్ అయింది ఫ్రెండ్స్. చూసారా, సింపుల్గా అయితే అయిపోయింది ఫ్రెండ్స్. ఒక 1 మినిట్లో మాత్రం ఎడిటింగ్ అయితే అయిపోయింది ఫ్రెండ్స్. ఇంకా మీరు ఆ ఫేస్లో ఉన్న ఇప్పుడు ఆమె ఫేస్ ఉంది కదా ఫ్రెండ్స్, ఆ ఫేస్ ఆ కలర్ కూడా సేమ్ బ్లాక్లోకి రావాలంటే ఇక్కడ మనకైతే ఆరెంజ్ ఉంది కదా, దీన్ని తగ్గించుకున్న ఫ్రెండ్స్. చూసారు కదా, సింపుల్గా అయితే ఆమె ఫేస్ కూడా సేమ్ బ్లాక్ అండ్ వైట్లోకి వచ్చింది ఫ్రెండ్స్. ఓన్లీ డ్రెస్ మాత్రమే రెడ్ కలర్లో ఉంది. సరే ఫ్రెండ్స్, సింపుల్గా అయితే ఇలా మాత్రం ఎడిటింగ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ఇంకా మంచి వీడియో ఎడిటింగ్ కోసం కానీ ఫోటో ఎడిటింగ్ కోసం కానీ మన ఛానల్ మాత్రం తప్పకుండా సబ్స్క్రైబ్ మాత్రం చేసుకోండి ఫ్రెండ్స్. ఇంకా మంచి వీడియోస్ మాత్రం చేయడానికి అయితే ట్రై చేస్తాను. ఓకేనా, బాయ్ ఫ్రెండ్స్.